ไปเบิ่งดูผู้สาวจัดฟัน เอาคือตอนละสู จังได้กะงำเขา เหลืออุดฟันอีกห้าซี่ จบฤดูกาล นี่คือของขวัญชิ้นใหญ่ที่พ่อนก พงศกร มอบให้ลูกสาวอ๊ะอาย พาแล่นเข้าคลินิก จัดฟัน ดัดฟัน ให้น้องอ๊ะอายเป็นที่สำเร็จเสร็จสิ้น กราบทักทายสบายดี เอฟซีทุกๆ ท่าน เอฟซีทุกๆ คน มาพบมาพ้อกับข้อยเจเบาลาว ในคลิปนี้ช่วงค่อยค่ำยามแลง ตะเว็นตกดินมืดค่ำเป็นที่สำเร็จเสร็จสิ้นแล้ว เจเบาลาวก็อาบน้ำอาบในกินข้าว แล้วมาเห็นคลิปคลิปนี้ เจเบาลาวจะบ่ยอมเห็นคลิปนี้คนเดียวเป็นแท้แน่นอน ท่านผู้ชมเนาะ ขออภัยกล้องสั่นแน่จักหน่อยหนึ่ง โต๊ะมันไปกระแทกขาตั้งกล้องเนาะ ก็คือว่ามื้อเช้านี้เห็นน้องอ๊ะอายไปโฮงเฮียนตามปกติ และพ่อนก พงศกรก็หายไป เพิ่นก็มีภาระหน้าที่ของเพิ่นเนาะ เพิ่นก็ไปงานรับเชิญแน่ ไปเบิ่งเฮือนซานบ้านซองแน่เนาะ แล้วอยู่ๆ บาดเนี่ย อยู่ๆ เห็นรูปน้องอ๊ะอายกับรูปพ่อนก พงศกร อยู่คลินิกแห่งหนึ่ง แต่เพิ่นก็บ่ได้ระบุอิหยังมากมาย ช่องหลักเพิ่นก็ได้ เพิ่นก็เขียนว่า อ๊ะอายขอมา พ่อนก พงศกรจัดให้ แล้วบ่มีลงลึกรายละเอียดอิหยัง เฮ็ดให้เอฟซีแฟนคลับกันตาตั้งตาโต ซอกหาข้อมูลข่าวสารกันระเนระนาด ซั่วจะได้ข้อมูลข่าวสารก็มาได้อยู่ช่องของพ่อนก พงศกร ได้อยู่กับเพจของพ่อนก พงศกร นั่นเอง เห็นคลิปวิดีโอสั้นๆ ประมาณนาทีกว่าๆ โอ้ย แล้วแม่นน้องอ๊ะอายขัดพ่อนก พงศกร อยากให้พ่อนกพาไปดัดฟัน อยากจัดฟัน อยากดัดฟัน อยากทำสวย อยากทำงาน อายุ 12 ย่างก้าวเข้าสู่ 13 แล้ว เพิ่นก็ว่าฟันเพิ่นมันอยากล้ำหน้าแน่จักหน่อยนึง คันอายุแก่ไปมันแฮ่งดัดยาก ดัดช่วงนี้ละ มันจึงจะเข้าง่าย เพิ่นก็อ้อยพ่อ เพิ่นก็อ้อนพ่อเด้ พ่อนก พงศกรก็ด้วยความว่าเพิ่นมีลูกสาวเพียงคนเดียว จะปฏิเสธก็ปฏิเสธบ่ได้ เพราะแข้วลูกก็เป็นแนวนั้นแท้ ก็อยากให้แข้วลูกสวย แข้วลูกงาม ดัดฟันแล้ว อนาคตภายภาคหน้าอีก 2-3 ปีก็เสริมดังขึ้นตื่มแน่ โอ้ย ก็สิกลายเป็นสาวงามอย่างดีหั้นแหละเนาะ ลูกสาวพ่อนก พงศกร สะอย่าง สามารถปั้นแต่งได้ ขอเพียงแต่นี่ นี่เห็นบ่ล่ะ และข้อยก็เชื่อว่าพ่อนก พงศกร ลาวกล้าทุ่มให้ลูกสาวลาวอยู่แล้ว นอกจากลาวกล้าทุ่มแล้วก็ยังมีเอฟซีแฟนคลับ จะทุ่มให้น้องอ๊ะอายอยู่นะ คันกรณีว่าเขาฮู้นะ อันนี้มิดเงียบ บ่มีปี่ บ่มีขลุ่ย อยู่บ่อยู่แล้ววะ พากันไปเลย ดัดฟันว่าซั่น จัดฟัน อ้าวแล้ว แต่ได้ยินข้อมูลคร่าวๆ มาว่า น้องอ๊ะอายขัดพ่อ อ้อนพ่อ อยากให้พาไป อยากไปเฮ็ด พ่อก็ปฏิเสธบ่ได้ ลูกสาวคนเดียว เอ้า เฮ็ดก็เฮ็ดถ้าแหม มันสิบ่เกินหมื่นแหละท่านผู้ชมเนาะ อยากให้ทุกคนไปเห็นคลิปนี้ซะก่อน ขออนุญาตจากพ่อนก พงศกรเด้อ อยากให้เอฟซีแฟนคลับ เขาได้เห็นภาพบรรยากาศตัวจริง แล้วจึงมาพ้อกันในช่วงต่อไป ไปชมกันเลย ไปเบิ่งดูผู้สาวจัดฟัน เอาคือตอนละสู จังได้กะงำเขา เหลืออุดฟันอีกห้าซี่ เจ็บไหมล่ะ เจ็บไหม ไม่เจ็บ ตึงไหม รู้สึกตึงๆ ไหม ตอนนี้มันยังไม่อะไร แต่พรุ่งนี้ ก็สิไปแอบอันถ่ายรูปติ๊กต็อกได้ไหม เดี๋ยวเพิ่นย่างออกมา เพิ่นยิ้มแกงแยงแกงแยงมา มึงใหญ่มึงสิติ เพิ่นเลือกสียางแล้ว สีอะไรครับลูก สียางน้องลูก ฟ้าค่ะ อันนี้ก็สิของ เหงือกก็สิรัดครับ อันนี้ก็สิบาดก่อนอื่นเลย ตาย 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 ขี้ไคร้อนไปนี่จัดฟัน ยัง ขี้ไคร้ว่าตันร้อนอยู่ จัดฟันแล้ว พ่อก็มาขูดหินปูนครับ เจ็บมาคักเลย 7 ปีแล้วบ่ได้ขูดหินปูน โอเคครับ รอติดตามตอนต่อไป ถ้าเบิ่งคนที่จ่มปวดแข้ว อยากให้บุคคลที่มันบอกว่านกพงศกรบ่ดี นกพงศกรบ่ฮักลูกฮักเต้า เอาแต่ตัวเองให้รอด เบิ่งสร้างเฮือนให้ตัวเองเป็น 4 หน้า 50 ล้าน ลูกสาวหาก็จะได้ดินสองแปลง และมันเงินที่ลูกสาวเก็บออมรอมริบเอาผู้เดียว เอา มันก็สิแม่นแนวนั้นแท้ ลูกสาวหาก็อายุ 12 ปี จะไปปลูกเฮือนปลูกซานให้เลย มันก็เป็นไปบ่ได้ หัดให้เขาฮู้จักทำมาหากิน ฮู้จักความทุกข์ความยาก ขอเพียงแต่น้องอาอายมีส่ำนั้นแล้ว เริ่มตั้งเสาถอกเสาขึ้น เป็นหยังพ่อนกพงศกรลาวจะบ่ช่วย พ่อนก ย่านุ รวมทั้งผู้จัดการใหญ่ เขาต้องยื่นมือเข้ามาช่วย 100 เปอร์เซ็นต์ แต่ต่างจะว่าจะช่วยเล็กช่วยน้อย มันแล้วแต่ความพึงพอใจและแล้วแต่การเงินเขา บางคนก็ว่าแม่นอยู่ว่าหัวหน้าวง ก็บ่แม่นว่าการเงินเขาจะคล่องโตได้ การที่พ่อนกพงศกรปลูกเฮือนหลังใหม่หลังใหญ่หลังงาม ว่าเป้าหมายคือ 40-50 ล้านบาทงบประมาณ บ่แม่นว่าถอกบาทเดียวเด้ เก็บออมรอมริบ งานนี้มาแล้วก็ถอก งานหน้ามาแล้วก็ถอก บางเทื่อสองสามงานจะมีเงินไปถอกสร้างเขาเทื่อหนึ่ง บ่แม่นว่าเรามีสต็อกว่าหั่นแหละเป็น 40-50 ล้าน บ่แม่นเนาะ บ่แม่น บ่แม่น อันผู้ใดเว้าให้พ่อนกพงศกรนั่น หัดมาเบิ่งคลิปนี้ หัดมาฟังคลิปนี้ นี่ คันบ่ฮักน่ะ อันเรื่องเล็กๆน้อยๆแล้วนี่น่ะ น้องอาอายกับย่าลำน่ะ สองคนไปเฮ็ดก็ได้ แต่เพราะหยัง เพราะคิดว่าน้องอาอายเป็นลูก อาอายก็คิดว่าพ่อเป็นพ่อ ก็เลยว่าขัดพ่ออ้อนพ่อ พ่อลูกอยากเฮ็ด อยากให้แข้วหนูมันเข้าที่เข้าทาง ก็เลยเกิดเห็นภาพคลิปบรรยากาศวิดีโอตัวนี้ออกมา บรรดา FC ของน้องอาอายละเห็นแล้วก็น้ำตาอยากไหลแทนน้องอาอายพู้นแหละ เจบ่าวลาวก็คิดว่า โอ้ย เรื่องเล็กๆน้อยๆแบบนี้ รายละเอียดเล็กๆน้อยๆแบบนี้ คนอื่นอาจจะมองข้าม อาจจะเบิ่งข้าม แต่พ่อนกพงศกรบ่เคยเบิ่งข้าม บ่เคยมองข้าม ลูกอยากเฮ็ด ลูกอยากได้ เสียเงินเท่าใด พ่อก็จัดให้ เพื่ออยากตามใจลูก อยากให้ลูกสวยลูกงาม อันนี้คือความฮักความแพง อันนี้เป็นโตชี้วัด เป็นโตการันตี ว่าพ่อนกพงศกรฮักน้องอาอายอีหลี ฮักแบบบ่มีเงื่อนไข ฮักแบบลูกแบบเต้า เป็นแบบสายเลือดเดียวกันกับตนเอง เป็นเลือดเนื้อเชื้อไขของตนเอง จึงพาน้องอาอายไปเฮ็ดตามใจแบบนี้ เอ้า เฮารอท่าลุ้น อีกจักเดือน อีกจักปี น้องอาอายจึงจะเอาเหล็กดัดฟันออก แล้วมันจะออกมามีความสวยความงาม เปล่งประกายคือแนวใด หวังว่ามันจะมีเซอร์ไพรส์ให้ฤดูกาลหน้าที่จะมาถึงนี้ น้องอาอายจะต้องสวยต้องงามกว่าเก่าแน่นอน ฝากทุกคนกดไลค์ กดแชร์ กดติดตามให้แน่ คลิปนี้ขอฝากไว้ส่ำนี้ สบายดี